އައްސަލާމު ޢަލައިކުމް. ލޯ ކެނޑުމަކީ ކޯންޗެއްތެ؟ އެއީ ކެޓްރެކްޓް ސަރޖަރީއަކީ ކޯންޗެއްތެ؟ އާދާގެ ގޮތަށް ކޮންމެވެސް މީހަކަށް ކޮންމެވެސް އެއްޗެއް ފެންނަނީ ނަމަ، އޭތީގެ އެމީހެއްގެ ލެންސް ވަރަށް ކްލިއަރކޮށް އޮންނާނެ. އެއީ ލެންސަކީ ވަރަށް ވެސް ޓްރާންސްޕެރެންޓް ސްޓްރަކްޗަރެއް. އުމުރު ބޮޑުވަމުން އާނަ ސަބަބުން ނުވަތަ ކޮންމެވެސް ޓްރޯމާއަކާ ހުރެ، ހަރިގަނޑުގެ ވާ ކޮންމެވެސް ބީމާރީއަކާ، މިސާލަކަށް ޝުގަރާ ހުރެ، މި ހަކުރުބަލި އެއާ ހުރެ، މި ލެންސްގެ ޓްރާންސްޕެރެންސީ ލޯސް ވާނީ. އެޔަށް ކިޔާނީ ކެޓްރެކްޓް. ކެޓްރެކްޓް ސަރޖަރީގެ ކުރާ ކަމަކީ، މި ހުދުވެފަ އޮތް ލެންސް ނަގާފަ އާޓިފިޝަލް ލެންސެއް ލޮލު އަޑިއަށް ލާނީ. އެހެންވީމަ، ކެޓްރެކްޓާ ހުރެ ޖެހޭ ތަކުލީފުތައް އެއީ މީހުންނަށް ލޯ ފުސްކޮށް ފެންނާނެ، ކަލަރު އެއްޗެތި ފޭޑެޑްކޮށް ފެންނާނެ، މިކަހަލަ ތަކުލީފުތައް ހެޔޮކުރަން ކެރޭނެ. އެހެންވީމަ، ކޮންމެވެސް މީހަކަށް ސާފުކޮށް ފެންނާނެ. މިއަށް ކިޔާނީ ކެޓްރެކްޓް ސަރޖަރީ ނުވަތަ ލޯ ކެނޑުން. ވީމަ ހީކުރި